హాయ్ అండి, వెల్కమ్ టు మై ఛానల్. చలికాలంలో ఏదైనా వేడివేడిగా తాగాలనిపించినప్పుడు ఎప్పుడు పాలు టీయే కాకుండా ఇలా గోల్డెన్ మిల్క్ కూడా ట్రై చేసేయండి. జలుబు దగ్గు ఉన్న త్వరగా ఉపశమనం కలుగుతుంది. దీని ప్రిపేర్ కోసం ముందుగా ఒక చిన్న పసుపు ముక్కనైనా తీసుకొని 1 అవర్ అయితే నానబెట్టుకొని ఇలా దంచుకోవాలి, ఇలా పొడి చేసుకోవాలి. ఇప్పుడు స్టవ్ పైన ఒక మందపాటి గిన్నె పెట్టుకొని దాంట్లో 2 గ్లాసెస్ అయితే మిల్క్ యాడ్ చేసి కొంచెం వాటర్ అయితే యాడ్ చేసుకోవాలి. యాడ్ చేసుకున్నాక ఈ పాలనైతే బాగా మరగపెట్టుకోవాలి. మరగపెట్టుకున్న తర్వాత ఇలా పొంగుతుంది కదా, ఇప్పుడు కొంచెం కలుపుకోవాలి. కలుపుకుని యాలకులు దంచుకొని వేసుకొని ఇలా గరిటతో ఒకసారి కలుపుకోవాలి. కలుపుకొని ఇప్పుడు స్టవ్ ఆఫ్ చేసి దాన్ని వడకట్టుకొని గ్లాసుల్లో పోసుకోవాలి. గ్లాసులో వేసుకున్నాక దీంట్లో 1 స్పూన్ అయితే తేనె అయితే యాడ్ చేసుకొని బాగా కలుపుకొని వేడివేడిగా తాగితే జలుబు దగ్గు ఉన్న ఉపశమనం అయితే కలుగుతుంది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్